హాయ్ నమస్తే, దిస్ ఇస్ ప్రియా. వెల్కమ్ బ్యాక్ టు ది ఛానల్. అందరు బాగున్నారా? ఈరోజు ఒక మంచి బ్యూటిఫుల్ వీడియోతో మీ ముందుకు వచ్చాను. దుబాయ్ అట్రాక్షన్స్లో ఒకటైన డెజర్ట్ సఫారీ మీకు చూపిద్దాం అనుకుంటున్నాను. దుబాయ్కి వచ్చిన ప్రతి ఒక్కరు చూడాల్సిన ప్లేస్ అండి. ఇది దుబాయ్ విజిటింగ్ ప్లేసెస్లో టాప్ ప్లేస్ అండి. ఇది చాలా బాగుంటుంది. సో స్కిప్ చేయకుండా చూడండి. దీని టికెట్ ప్రైస్ వచ్చేసి 100 దిరామ్స్ ఉంటుంది. నార్మల్గా 39, 49 కూడా ఉంటుంది. 100 దిరామ్స్ అయితే మనకి పికప్ అండ్ డ్రాపింగ్ కూడా ఉంటుంది. వాళ్ళ కార్ తీసుకొచ్చి మనల్ని పికప్ అండ్ డ్రాపింగ్ కూడా మనము ఉన్న ప్లేస్కి వచ్చి పికప్ చేసుకుని తర్వాత అయిపోయాక డ్రాప్ చేసి వెళ్ళిపోతారు. సో మేమైతే ఇక్కడ 100 దిరామ్స్ అండ్ 200 దిరామ్స్ది కూడా టికెట్ బుక్ చేసాము. 200 దిరామ్స్లో ఏంటంటే క్వాడ్ బైక్ కూడా ఉంటుంది. 100 దిరామ్స్లో మనకి డిన్నర్, బఫెట్, బెల్లీ డాన్స్ అవన్నీ షోస్ కూడా ఉంటాయి. సో నేను ఇప్పుడు మీకు అన్నీ చూపిస్తాను. సో స్కిప్ చేయకుండా చూడండి. ఇక్కడ కనిపిస్తుంది కదా, అది యూఏఈ నేషనల్ బర్డ్ ఫాల్కన్. దీంతో ఫోటో దిగాలి అనుకుంటే, దీన్ని పట్టుకొని ఫోటో దిగాలనుకుంటే పర్ పర్సన్కి 10 దిరామ్స్ ఛార్జ్ చేస్తారు. ఇది అడిషనల్గా ఛార్జ్ చేస్తారు. సో ఇక్కడ చూడండి, హన్విత్ అయితే కొంచెం కూడా భయం లేకుండా దాన్ని ఎలా పట్టుకున్నాడో. హితేష్ కూడా అస్సలు భయపడలేదు. డెజర్ట్ సఫారీ రైడ్కి వచ్చిన వాళ్ళైతే కంపల్సరీగా క్వాడ్ బైక్ కూడా ట్రై చేయండి. నేను స్టార్టింగ్లో చెప్పాను కదా 200 దిరామ్స్ అని. 200 దిరామ్స్లో మనకి క్వాడ్ బైక్తో ఇంక్లూడ్ అయ్యి మనకి 200 దిరామ్స్ ఛార్జ్ చేశారు. 100 దిరామ్స్లో తీసుకున్నా కూడా అక్కడికి వెళ్ళాక మళ్ళీ మనం అడిషనల్గా 100 పే చేస్తే క్వాడ్ బైక్ ఇస్తారు. దీని టైం వచ్చేసి 25 మినిట్స్ to 30 మినిట్స్ రైడ్ చేయొచ్చు. బైక్ డ్రైవింగ్ చేసిన వాళ్ళైతే కొంచెం డ్రైవ్ చేయొచ్చు. బట్ కొంచెం కష్టం అవుతుందండి. డెజర్ట్లో నడపడం కొంచెం హార్డ్ కదా. సో మామయ్య అయితే కాసేపు డ్రైవ్ చేశారు, కానీ కష్టం అవుతుందని ఇంకా తర్వాత ఇంకా నడపలేకపోయారు. Say hi, Dad. డెజర్ట్ సఫారీ అంటే మెయిన్గా ఇదండి. ఇప్పుడు నేను చూపిస్తున్నాను చూడండి. ఇది మన వెహికల్ ఉంటుంది కదా, ఆ కారు డెజర్ట్లో నుంచి తీసుకెళ్తూ ఉంటారు. డెజర్ట్ అంటే నార్మల్గా మన రోడ్లా ఉండదు కదా. ఒక్కసారి ఆలోచించండి, మొత్తం డెజర్ట్ వచ్చేసి ఎలా ఉంటుందో చూడండి. ముందుకు చూడండి, ఈక్వల్గా అయితే ఉండదు కదా. సో దాంట్లో ఈ కార్లో మనల్ని రైడ్ చేసుకుంటూ ఒక 30 మినిట్స్ తిప్పుతారు. సూపర్ ఎక్స్పీరియన్స్ అండి ఇదైతే. పిల్లలు కానీ పెద్దవాళ్ళు కానీ చాలా ఇష్టపడతారు. బట్ కొంచెం డిఫికల్ట్గా ఉంటుంది. ఏంటంటే పైకి తీసుకెళ్తారు, కిందికి తీసుకెళ్తారు. మనకి ఆ కార్ కింద పడిపోతుందేమో అని టెన్షన్ అవుతూ ఉంటుంది. బట్ వాళ్ళు మోస్ట్ ఎక్స్పీరియన్స్ డ్రైవర్సే కదా, డ్రైవ్ చేస్తారు. సో వరి అవ్వాల్సిన అవసరం లేదు.
చూడండి అక్కడ పిల్లలు కూడా క్వాడ్ బైక్ అయితే నడుపుతున్నారు. రైడ్ అయితే కంప్లీట్ అయిపోయింది. ఇది ఆల్మోస్ట్ 30 మినిట్స్ ఉంటుందండి. ఈ రైడ్ మొత్తం డిజర్ట్లోనే ఉంటుంది. మొత్తం హిల్స్ లాగా ఉంటుంది కదా డిజర్ట్. సో అందులో అయితే 30 మినిట్స్ ఈ రైడ్ ఉంటుంది. దెన్ తర్వాత మనల్ని మధ్యలో ఒక ప్లేస్కి తీసుకెళ్తారు. ఇక్కడ క్యామెల్ రైడింగ్ ఇవన్నీ ఉంటాయి. ఫోటోషూట్ కానీ క్యామెల్ రైడ్ ఇవన్నీ ఉంటాయి. సో మనకు కావాలి అనుకుంటే అందులోనే ఫ్రీ ఆఫ్ కాస్ట్ మనము బుక్ చేసుకున్నాం కదా. సో క్యామెల్ రైడింగ్ కూడా ఇస్తారు. అండ్ అక్కడ మనము సన్సెట్ ఫొటోస్ కూడా తీసుకోవచ్చు. ఇందులోనే మనకి డిన్నర్ కూడా ప్రొవైడ్ చేస్తారు. చూడండి లోపల మొత్తము సీటింగ్ అరేంజ్మెంట్స్ అన్నీ ఉంటాయి. ఇక్కడ టీ కాఫీస్ అన్లిమిటెడ్ అన్నీ. అంటే ఇది చూడండి శాండ్తో చేసింది, ఎంత బాగుందో కదా. గ్లాస్లో వచ్చేసి శాండ్ ఆర్ట్ ఎంత బాగా చేశారో. దీని ప్రైస్ అయితే నేను కనుక్కోలేదండి. అండ్ ఇక్కడ మనకి అరబ్ డ్రెస్సెస్ ఉంటాయి కదా, అది కూడా వేసుకోవచ్చు. బట్ ప్రజెంట్ ఉన్న కోవిడ్ సిచ్యువేషన్ వల్ల దుబాయ్ గవర్నమెంట్ అయితే దాన్ని తీసేసింది. ఎందుకంటే ఒకటే డ్రెస్ని వచ్చిన వాళ్ళందరికీ వేస్తూ ఉంటారు కదా. సో దాన్ని అయితే తీసేశారు. చూడండి ఇక్కడైతే డిన్నర్ కోసం ఎవరి టేబుల్స్ని వాళ్ళకి అరేంజ్ చేశారు. అండ్ బెల్లీ డ్యాన్స్ అండ్ కొన్ని షోస్ కూడా ఇక్కడ ఉంటాయి. చాలా బాగుంటుంది. అండ్ ఫుడ్ కూడా అరబ్ ఫుడ్ ఉంటుంది మోస్ట్లీ. అండ్ అక్కడ మాకు టేబుల్స్ లాగా కనిపిస్తున్నాయి కదా దూరంలో, అక్కడ వచ్చేసి పర్ హెడ్ 800 దిరామ్స్. మనకి సెపరేట్గా మొత్తం అన్నీ ఫుడ్ కానీ అన్నీ సెపరేట్గా వాళ్ళే తీసుకొచ్చి పెడతారు. అండ్ ఇక్కడ వచ్చేసి మెహందీ టాటూస్ కూడా ఫ్రీ ఆఫ్ కాస్ట్. జస్ట్ చిన్నగా అలా వేశారు అత్తయ్యకి. అండ్ నేను కూడా వేయించుకున్నాను. మనకి ఇంక్లూడ్ మనం తీసుకున్న టికెట్ ప్రైస్లోనే ఇదంతా 100 AED అయితే అందులోనే మనకి పికప్ డ్రాప్ ఆఫ్ అండ్ డూనే బ్యాషింగ్, తర్వాత ఈ బీబీక్యూ ఫుడ్ ఇవన్నీ ఉంటాయి. 200లో అయితే అడిషనల్గా క్వాడ్ బైక్, శాండ్ బోర్డింగ్ ఇవన్నీ కూడా ఉంటాయి. ఫుడ్ వచ్చేసి అన్లిమిటెడ్ అండి. అన్లిమిటెడ్ వాటర్, అన్లిమిటెడ్ కూల్ డ్రింక్స్, అన్లిమిటెడ్ ఫుడ్. సో అండ్ మేము ఇంకా అడిషనల్గా కొన్ని డబ్బులు ఇస్తే వాళ్ళే తీసుకొచ్చి ఇక్కడ పెట్టారు. మనం వెళ్ళి అక్కడ తీసుకోవడం అంటే కొంచెం బఫేలో ఉండడం అంటే కొంచెం కష్టం కదా. సో వాళ్ళే తీసుకొచ్చారు. అండ్ ఇక్కడ షీషా కూడా ఉంటుంది. మనం ఇది కావాలి అంటే అడిషనల్గా మనీ పే చేయాలి. ఇక్కడ ఉన్నావు కదా హితేష్. ఆల్రెడీ టికెట్ ఫుడ్ వచ్చేసి 6:30కి స్టార్ట్ చేస్తారు. అండ్ ఇంకా షోస్ ఉన్నాయండి. నేనైతే అన్నీ పెట్టలేదు ఎందుకంటే లెంత్ కూడా ఎక్కువైపోతుంది కదా. ఓన్లీ కొద్దిగా బెల్లీ డ్యాన్స్ వరకు పెట్టాను. ఇంకా ఫైర్ షో అండ్ అదర్ షోస్ కూడా ఉన్నాయి. అవి నేను నెక్స్ట్ వీడియోలో అప్లోడ్ చేస్తాను. ఆ వీడియోస్ అయితే మీరు అస్సలు మిస్ అవ్వద్దు, చాలా బాగుంటాయి. సో ఇదండి మా డిజర్ట్ సఫారీ ట్రిప్. మేమైతే ఈ డిజర్ట్ సఫారీని చాలా బాగా ఎంజాయ్ చేసామండి. మాకైతే చాలా బాగా నచ్చింది. హోప్ మీకు కూడా నచ్చుతుంది అనుకుంటున్నాను. మీకు కనుక నచ్చినట్లయితే లైక్ చేసి కామెంట్ చేయండి. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఇన్ నెక్స్ట్ వీడియో. బాయ్ బాయ్.